10 เตียนพร้า บ่เต้าคมขวาน หลาน 10 คน บ่เหมือนลูกเต้า รีบทำดีเต๊อะ ญิงจายหนุ่มเฒ่า จักได้เบาแฮงบ่แคล้ว บ่มีศีลธรรม ตึงบ่เป๋นน้ำแล้ว บ่เป๋นเกศแก้วเน่อนาย โบราณว่าไว้ เยียะไฮ่นาขวาย จั้งเปลืองแฮงควาย บ่หมุนมั่งเข้า บ่หมุนมั่งเข้า เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ยินดีต้อนรับศรัทธาญาติโยมเข้าสู่รายก๋าน ไหว้สาบารมี ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ท่านอาจ๋ารย์จ๋ำลอง โชติวัณโณ อันนี้ปุ้น จากจังหวัดเจียงฮาย ได้มาหื้อก๋ำลังจิตก๋ำลังใจ๋ กื๊อเติงหาครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์นะครับเน่อ วันนี้เอารายก๋านมาอู้จ๋าพบปะกับศรัทธาญาติโยมตรงต๋ามเวลาเนาะ โยมแม่สุแก้ว คำอ้วนเนาะ เพราะว่าหลังจากตี้เสร็จสิ้นหน้าตี้ภารกิจก๋านงาน อาตมาภาพก็พยายามตี้จะแบ่งปั๋นจัดสรรเวลาไปหื้อกับตางบ้านนักขึ้น หมายความว่าหื้อกับโยมป้อโยมแม่นักขึ้น อาจจะมีก๋านเดินต้าเดินตางไปเยี่ยมไปเยียน หลังจากตี้ได้ดูผ่านกล้องวงจรปิด ดูผ่านกล้องตี้เอาติดไว้ตี้บ้าน แล้วก็สอบถามจากคนตี้ใกล้ชิด สอบถามคุณจินนาว่าเป๋นอย่างใด ฉะนั้นในช่วงนี้บางทีบางครั้งก็อาจจะหันอยู่ฝาง บางทีบางครั้งก็หันอาจอยู่ละปูนเนาะ อาจจะไม่ได้บอกล่วงหน้า แวบไปแวบมาเต้าตี้โอกาสเอื้ออำนวย แต่ก็จะพยายามแบ่งปั๋นจัดสรรเวลาหื้อตางบ้านนักขึ้น เปื้อว่าจะได้เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกับคุณนาย ได้มีก๋ำลังใจ๋หายโรคหายภัยแข็งแรงไวๆ เนาะ สาธุอนุโมทนาตี้เข้ารายก๋านมาแล้วเนาะ โยมแม่วันเพ็ญ ขำแก้ว แม่ศรีธร เปรมจิต แม่พิชญา วงศ์พมิตร แม่ครูวัฒนี วงศ์พมิตร แม่อรวรรณ ดอนญาติเนาะ ปี้กิ่ง ปันดอน แม่ชุติการ ศรีประเสริฐ โยมบุญเรือง ชัยเงิน แม่ไหว ภาพินี สุกันทร ตี้ได้เข้ามาแล้วต้องอนุโมทนา แล้วก็หื้อศรัทธาจ้วยแชร์รายก๋านเนาะ กดกำว่าแชร์รายก๋าน กำว่าแชร์มันอยู่ตี้ไหน กำว่าแชร์มันจะอยู่ตางใต้หรือว่าตางลุ่มตี้ออกรายก๋านเนี่ย แล้วเฮาก็กดแชร์ออกไป รายก๋านนี้มันก็จะไปเถิงแหมหลายๆ คนตี้เปิ้นได้ติดต๋าม หรือว่าบางคนตี้บ่ได้มีโอกาสได้แจ้งเตื๋อน ก็จะได้ฮู้ได้หันกั๋นหลายๆ ท่าน โยมปี้ปูน อรุณลักษณ์ ปันกาด โยมปี้ปูน อรุณลักษณ์ สุรินทร์ตุ้ย ก็ได้เข้ามาแล้ว แชร์รายก๋านเน่อ โยมปี้ปูนเน่อ ปี้กิ่งก็แชร์รายก๋านเข้าไปตวยเนาะ ศรัทธาตี้เปิ้นได้ชมรายก๋าน ตี้เปิ้นได้รับก๋านแจ้งเตือน เฮาก็จ้วยกั๋นแชร์ออกไปเน่อ ตังปี้อ้ายบุญทัศน์ จันทองเนาะ อันนี้ก็สาธุอนุโมทนาแชร์ไปตวย โยมแม่วิไลพรรณ อภิชัย สาธุ อันนี้ฟังจากเวียงป่าเป้าเจ้า โอ้ ปี้น้องเจียงฮายมาหลายเน่อ เวียงป่าเป้า แม่จันเนาะ ตังอำเภอปุ้น แม่สาย แม่ลาว โอ้ หลายผู้หลายท่าน แม่พิชญานี่เปิ้นฟังมาจากนี่ ในเมือง โยมแม่ปิยธิดา ที่มายอม อะหยังก่อ ตรีมะยอมอีกอะ เออ มันขึ้นมากำเดียว โยมแม่ปิยธิดานี่มาวัดละ มาฮู้จักกั๋น โอ้ อู้จ๋าปราศรัยเนาะแม่เนาะ ม่วนก็มาแอ่ววัดโบสถ์น้ำดิบ อาจจะบ่ได้อู้กั๋นเมินสักเต้าใด เพราะว่ามีก๋านมีงาน แต่ก็อนุโมทนายินดีเน่อ คุณโยมสรานุช ชัยมณี เข้ามาแล้ว สาธุอนุโมทนา แล้วก็ ปี้เน่งยองเนาะ โยมบุญเรือง ชัยเงิน สาธุอนุโมทนา แม่ศรีทร เปรมจิต แล้วก็คุณลุงบุญทัศน์เนาะ ตี้จ้วยแชร์รายก๋านเน่อ วันเวลาที่ผ่านไปฟ้าหลังฝน สาธุ โยมแม่หทัยทิพย์ อินอ้ายเนาะ แชร์รายก๋านไปหื้อโยมแม่สุภัสสมบูรณ์ได้ชมรายก๋านตวยเน่อ แม่ศรีทร เปรมจิต เปิ้นก็แชร์รายก๋าน แม่สุแก้วแชร์รายก๋านเข้าไปละ ป้าส่ง ป้าส่งก็แชร์รายก๋านไปตวยเน่อ วันนี้ขอจ้วยกั๋นแชร์รายก๋าน ยายต๋า วงศ์สยา นี่ก็ วงศ์สยาหรือว่าวงศ์สยา อนุโมทนากับศรัทธาญาติโยม โอ้ ช่วงนี้มันก็จะเข้าหน้าแล้งแล้วกาหา มะม่วงจ้อแต๊จ้อว่า มะม่วงบ้านใผจ้อนักจ้อน้อย มะม่วงวัดนี่ปะโถ ตะโมสังโฆ ตี้ในสวนนี่นะ จ้อก็จ้อ อันตี้หน่วยมันแมนก็แมน ไปบ้านใดก็หันมะม่วงจ้อขนาดเน่อ แสดงว่าปี๋นี้ก็อาจจะฮ้อนหน่อย อาจจะแล้งหน่อย จะใดก็ต๋ามก็ต้องดูแลสุขภาพเนาะ แล้วก็ดูแลสุขภาพทั้งก๋ายทั้งใจ๋ตวย อากาศมันฮ้อน เฮาก็อยู่ฮ่มอยู่เงา จะไปใจ๋ฮ้อนเน่อ เจ้าน้อยเกษมเสวียง เจ้าน้อยเจียงใหม่ เสียงดีใสวิ้งวิ้ง อันเสียงยังบ่ใสเต้าคารมคมหอกเจ้าน้อยเกษมเตื้อนะ ออกมาแต่ละดอกนี่ปะตะวิ้งวิ้งเหมือนกั๋นเน่อ ลุงบุญทัศน์ จันทร์ทอง ผมได้แชร์หื้อพระครูแล้วนะครับ สาธุอนุโมทนาเน่อ ได้แชร์รายก๋านแล้ว โอ้ อยู่ไปผ่อไปก็ง่อมไปจอยวอย แต่อันเจ้าน้อยเกษมเสวียงก็ง่อมไปจอยวอย กึ๊ดเติงหาสมัยก่อนเก่าเนาะ สมัยก่อนเก่ายามเป๋นละอ่อนนี่ มันบ่มีสื่อโซเชียล มันมีอะหยังนักเตื้อ ศรัทธาญาติโยมตังหลาย มันมีเปิ้นได้แต่งเป๋นกำค่าวไว้อย่างอี้นะ อันนี้จากเฟซอังเคิลลุงนี่นะ เปิ้นได้แต่งเป๋นกำค่าวสมัยก่อนว่า โอ้ คนเฮาสมัยแต่ก่อนนี่มันบ่ใจ้มีเซเว่น บ่ใจ้มีห้าง บ่ใจ้มีอะหยังมาตอบสนองความต้องก๋านอย่างบ่าเดี่ยวนี้ เฮาบ่จ้างไปไหน ลงต้งลงนา ยิงนกยิงหนู ฮ่อมฮูไปไม้ เฮาหามาได้เซาะไส้ของกิ๋น แน่ ไปกับใผ กับหมู่เปื้อนป๊อง ตั๋วต้องขีดขิน เซาะต๋ามฮูดิน ไฮ่นาป่ากล้วย สมัยเป๋นละอ่อนนี่บ่ได้ไปแอ่วห้างแอ่วเซเว่น หรอ แอ่วห้างนะ ห้างโต้งปู๊น ลางเตื้อขุดปู แอ่วต๋ามฮ่อมห้วย เฮาก็ไปตวยโหเซ้าอีก เนี่ย ต่อเมื่อตะวา เออ เนี่ยก็ ป้อหลวงฮ้องไอ้แก้วกะ แก้วขุดปู อาตมาภาพยังจ๋ำได้อยู่นะ ถ้าไปก๋างโต้งหน้าแล้งนี่นะ ต้องเตียวหื้ออย่างระมัดระวังเลย เยียะใด มันจะไปหล่มตี้เปิ้นเขาขุดปูนั่นเนาะ บางคนก็ดี เปิ้นขุดแล้วเปิ้นถม แต่บางคนมันก็บ่ถม อย่า เนาะ แม่สมบูรณ์มาจะเนาะ สมัยแต่ก่อนบ่ได้ไปแอ่วไหนนะ ไฮ่นาป่าตาด โฮงเฮียนพ่อง ไปวัดไปวา ตวยกั๋นเป๋นหมู่เป๋นหมู่เนี่ย เปิ้นว่า ลางเตื้อขุดปู แอ่วต๋ามฮ่อมห้วย เฮาก็ไปตวยกั๋นโหเซ้า เล่นน้ำต๋ามหนองในคลองอดเอา อยู่ไปไม้เซ้าก็บงเนี่ย บ่ว่าน้ำแม่ บ่ว่าน้ำหนอง บ่ว่าน้ำฮ่องเหมือง บ่ว่าน้ำฝายเนาะ โอ้ อดอดเอาเอา อยู่ไปไม้เซ้าก็บง น่องกิ่งมันแล้ว ดีดเล่นเหมือนก๋ง เอาตั๋วห้อยลง ม่วนกั๋นแต่ใบ้เนี่ย อยู่ไปไม้ปู๊น อาจ๋ารย์สุภกิจ อัครโคจสารเนาะ เออ น่องไปบง ดีดตั๋วเก่าตกน้ำ บึ้ม เนี่ยมันม่วนนะ บ้านนอกคอกนา ฮ้อนมาแต่ใจ๋ ล่นเล่นกั๋นไปปี้น้อง นี่ ละอ่อนก๊ากำกงคนอัน ลูกมันพร่ำพร้อมปากั๋น แวดอ้อมไล่ยิง นก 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 ไปตางนั้น นกกระปูดเป๋นจริง สดไปหาคิง ระวังหัวเน่อบ่า โวยใผโวยมันเนาะ นี่ เจ้าน้อยบอกว่า แอ่วก๋างโต้งเซาะเก็บกิ๋นปู ไปเขี่ยผ่อฮู แอ้ เป๋นว่าหลุมขี้ แสดงว่าแจ็คพอตเนี่ย แต่ต้อง เออ อันนี้เจอแจ็คพอตเนี่ย แปลว่าไปปะนี่ก็ซื้อหวยเน่อ มันจั่งได้นะ เออ อ๋อ มันม่วน มันเล่นกั๋นโล แต่ก่อนนี่ก๋งเหียแม่งเนาะ ลูกมันเหียเอ โตยกั๋นไปนี่ อู้เถิงสมัยก่อนนะ ศรัทธาญาติโยมตังหลาย ถ้าปะนกนี่ปะตะเอาละ อ้อมกั๋นละ คิงไปตางปู๊น คิงไปตางปู๊น หื้อมาตางเพ นี่ นกไปตางคิง ระวังหัวใผหัวมันนะ บาดจดผาบไปปู๊นละ เออ ไอ้ป่องไอ้ปันไปนานดักเข้า เดี๋ยวฮาจะเอาก๋งเน่า นกมีหลายตั๋วค่อนกั๋นนี่เล่า ลางตั๋วลอดเช่าบินไป เสียดายเจียนล้ำบ่ถูกตี้ไหน ปีกขำข้างไป บินไก๋เหียจ้อย บินไก๋เหียจ้อย บ่ได้สักกำ อันก็ เนี่ย เพราะว่าสมัยแต่ก่อนมันบ่ได้กึ๊ดหยังนัก บ่ได้กึ๊ดหยังหลายลูก ไปแอ่วไปเล่นไปแหวงเป๋นวันๆ ละอ่อนนี่นะ บ่ได้กึ๊ดหยังนักอะ หนาวสู่แล้ง แดดแจ้งสีใส ป่าไม้ดงไพร กิ่งไม้เหลืองแห้ง อย่า มาเดี๋ยวนี้มันจะหนาวเข้าสู่แล้งลอ หญ้าซ้ำบ่ต๋าย ตังใดก็แล้ง แสงแดดแห้งยามต้อง งัวควายนักหนา มาผอมก้องด้อง กิ๋นบ่อิ่มต้องหญ้าเฟือง เออ ผักไม้ไส้เครือ สุดเหลือหาเขียม เป๋นดีเสลียม ดอกเหลืองเต็มต้นเด้อ ของขมเนาะ ยามว่าเยียะกิ๋นลาบจิ๊นต๋ำส้ม หกเล่นหามาผ่อเต๊อะ มันตึงมีไหนอะ หน้าฮ้อนใผบ่จ้างไปก๋านไปงาน เมื่อวี่เมื่อวันก็ต๋ำส้มสู่กั๋นนี่เนาะ แม่หลวงสายฝน จันทร์กุณะเนาะ เนาะ ป้าแก้วเนาะ ต๋ำส้มสู่กั๋น กิ๋นดีก็ลำ กิ๋นบ่ดีก็ลุต๊อง เนี่ย ล่นเล่นมาหาผ่อเต๊อะ กิ๋นแอมกับกั๋น ตึงลำแต๊เนอะ ใจ้ว่าอู้เพ้อลองเอา ฤดูหน้าแล้งเปิ้นแจ้งไปอย่าไปเผา เน่ ขอหื้อหมู่เฮาจ้วยกั๋นผ่อกอย จ้วยกั๋นผ่อกั๋นเหียน้อยเนาะ อันนี้เปิ้นห้ามเผา อ๋อ อันนี้เปิ้นฮ้องว่าหยัง ฮ้องว่าชีวิตคนเฮา ศรัทธาญาติโยม หาความสุขต๋ามหมู่ ฮ่มไม้ไปนาเนี่ย สมัยแต่ก่อน โอ้ เป๋นดีม่วนดีงัน คนเฒ่าคนแก่ก็มาอู้จ๋าปราศรัย มานั่งอู้กั๋นเป๋นหมู่เป๋นหมู่ อาตมาภาพแต่เจ๊าไปประกาศเสียงต๋ามสาย เจ้าน้อยเกษมเสวียงเตียวมา เตียวมาก็มาแลหันก้ำยม หน่วยแต๊หน่วยว่า โอ้ มากึ๊ดหันสมัยแต่ก่อน บ่ใจ้มีหยังกิ๋น เอายมเนี่ย เอามาต๋ำกิ๋นกับข้าวเอียะ โยมปี้อ๋องสุขิต บางสินธุเกยกิ๋นก่อ ต๋ำมะยมกับข้าว อู้แล้วน้ำยายใหญ่เด้อ โยมแม่สมบูรณ์มาจะลักลืนน้ำลายหั้นเด้อ แล้วกิ๋นต๋ำมะยมกับข้าวมันก็ลำแต๊ลูก เออ ก็ป้นคาบข้าวไปแล้ว แล้วอู้กั๋น ไอ้หมู่อู้ก็อู้ ไอ้หมู่หลับก็หลับ มันม่วนงันสันเฮา อันเนี้ย เปิ้นฮ้องว่ามันเป๋นวิถีชีวิต ศรัทธาญาติโยม ตี้บางทีบางครั้งเนี่ย เฮาก็บ่ต้องไปล่นเซาะหาหื้อมันอิดมันเหนื่อยหัวใจ๋อย่างสมัยบ่าเดี่ยวเนาะ แต่บ่าเดี่ยวเนี่ยมันอะหยังล้ำเหลือ โห อะหยังตี้มันมาตอบสนองความสะดวกสบายของชีวิตนักล้ำไป มันก็สร้างความตุ๊กอกตุ๊กใจ๋ตวยมาเต้าอั้นเด้อ แต่ก่อนนี่ลูกหลานตานเต้าเขาตึงบ่ได้ไปแอ่วไหนลอ ค่ำมาก็อยู่เฮือน ค่ำมาก็อยู่เฮือนหั้น สมัยแต่ก่อนอาตมาภาพตึงบ่ได้ไปแอ่วไหนอะ ถ้าค่ำมาแล้วมันตึงใค่ปิ๊กบ้านแล้วมันบ่ใจ้มีอะหยัง อ๋อ อันนี้ณัฐพรจากวัดห้วยไส้กะ โอ้ นี่จากวัดห้วยไส้ บวชอยู่กะ นะ อันเนี้ย เดี๋ยวบ่าเดี่ยวเนี่ยมันมีตอบสนองหลาย เขาบ่ใจ้ปิ๊กบ้านปิ๊กจองง่าย เฮาเป๋นป้อเป๋นแม่ก็เป๋นห่วงเป๋นหาเนาะ เฮาเป๋นป้อเป๋นแม่ก็อาลัยหา เมื่อใดเขาจะปิ๊ก เมื่อใดเขาจะปิ๊ก อันเนี้ย อาตมาภาพก็เลยว่า อ๋อ ยุคสมัย มันเปลี่ยนไป ความสุขเฮามันก็เลยใค่จ๋างไป เฮามาผ่อบ่าเดี่ยวนี้ หาคนมีความสุขมันน้อย ศรัทธาญาติโยม คนตี้จะมีความสุขเนี่ยมันน้อย บ่าเดี่ยวนี้เอาเงินเป๋นหลัก เอาเงินเป๋นใหญ่ สมัยแต่ก่อนนี่ ข้าวเปิ้นฮ้องว่า ข้าวโง่เนาะ ใผฮู้จักข้าวโง่พ่องอ้อ โยมอาวรณ์ สิงห์น้อย ฮู้จักข้าวโง่ก่อ ถ้าเลย 40ขึ้นไปนี่ฮู้จักหมดนะ ข้าวโง่ หรือว่าโง่ข้าวเนี่ย ข้าวโง่ หรือว่าโง่ข้าว อิ่ม เจื้อเต๊อะ ใผโง่ข้าวแล้วบ่อิ่มนี่นะ แสดงว่ากิ๋นนักพ่อง เออ บางเตื้อมันก็ติดหั้นติดนี่เนาะ ได้อันน้ำพริกต๋าแดงแหหน่อย เอาข้าวมาแหโง่งแปดฮะ น้ำพริกต๋าแดงแปดตังบนฮะ กำว่าแปดนี่ก็คือว่าเอาใส่ตังบนข้าวหั้นนะ นักหน่อย แล้วก็บิดเอาข้าวตังก้นมาจิน้ำพริกต๋าแดงตังบน กิ๋นไปอั้นนะ หมดแล้วก็อิ่มต๋างคาบข้าวไปเหีย เปิ้นฮ้องว่าข้าวโง่ หรือว่าโง่ข้าว คนเฮาสมัยก่อนนะ ถ้าหากว่าดีขึ้นมาหน่อย บ่กิ๋นข้าวโง่ละ กิ๋นหยัง บ่ายข้าวแหม นี่ แม่เกสร นามแก้ว ท่านใดเกยบ่ายข้าวกับอะหยังพ่อง เอาลองว่ามาลอ ท่านใดเกยบ่ายข้าวกับอะหยังพ่อง เออ บางคนก็บ่ายข้าวกับอันนั้น บางคนก็บ่ายข้าวกับอันนี้ แต่บางคนรุ่นใหม่เขาบ่ฮู้จักนะ บ่ายข้าวเนี่ย ปี้อ๋องว่า มะขามเปียะกิ๋นกับข้าวเจ้า เนี่ย เออ มะขามเปียะก็กิ๋นกับข้าวลำอยู่ อาตมาภาพก็เกยกิ๋นเนาะ มะขามเปียะกับข้าวกา มะม่วงกับข้าว กล้วยไต้กับข้าวกา นี่ หมู่นี้มันกิ๋นง่าย กิ๋นแล้วก็อิ่มละ มีความสุขไป เออ อาตมาภาพเกยบ่ายข้าวกับอะหยัง อ๋อ อย่างปี้สำรวย ทาเปียง เนี่ย มันม่วน สมัยแต่ก่อนนี่นะ บ่ต้องเปิ้งปะอาศัยหยังนักอะ นี่ แม่เกสร นามแก้ว บ่ายข้าวกับป๋าทูเก็มกะ อ่ะ ต๊อ ยังกิ๋นได้หา ป๋าทูเก็มว่าป๋าทูลาว ใส่แหน้อยเดียวตะก้าเนาะ มอกสูสียูยีใส่ใน ใส่นักก็บ่ได้เน่อ ปะต๊ะ มันตึงแสบคอหวาบๆ เน่อ ป๋าทูเก็มนี่นะ ถ้าป๋าทูมันนี่อร่อยเลยนะ ถ้าใผกิ๋นข้าวบ่ายกับป๋าทูนี่แสดงว่ามื้อนั้นสุดยอด ณัฐพลบอกว่าบ่ายข้าวกับน้ำอ้อย เอ โอ้ อันนี้ก็มาแปลกเน่อ บ่ายข้าวกับน้ำอ้อย แม่สมบูรณ์มาจะบ่ายข้าวกับป๋าทู ป๋าทูมันเนาะ เออ ป๋าทูมัน แม่เกสรนี่เน็ตเหลือเปิ้น บ่ายข้าวกับป๋าทูเก็ม แม่สุนี กองบุญบอกว่าบ่ายข้าวกับป๋าทูเจ้า แน่ โอ้ แสดงว่าเมนูบ่ายข้าวนี่กู้กับป๋าทู ปลาทูที่ดีต้องหน้างอคอหักเน่อ เนาะ เนี่ย บ่ต้องเดือดฮ้อน บ่ต้องฮ้อนฮ้ายอะหยังนัก ศรัทธาญาติโยม อี้อู้เถิงชีวิตสมัยแต่ก่อนนะ แม่พิชยาบ่ายข้าวกับน้ำพริกต๋าแดงดู กำว่าบ่ายข้าวนี่ เดี๋ยวอธิบายหื้อคนตี้เปิ้นบ่เข้าใจ๋ กำว่าบ่ายข้าวตี้เป๋นอย่างใด ก็คือมันเหมือนหยังหา มันเหมือนแฮมเบอร์เกอร์ยาวๆ เนาะ บางคนก็บ่ายเป๋นก้อน บางคนก็เอามาเป๋นยาวๆ อย่างแฮมเบอร์เกอร์นี่นะ แล้วก็เต๊กตางก๋างเนาะ เต๊กตางก๋างหื้อมันเป๋นฮ่อง แล้วก็จะเอาหยังใส่เข้าไปก็ใส่ ใส่เข้าไปแล้วก็ปิดเหีย โอ้ อย่างแฮมเบอร์เกอร์นั่นนะ แล้วก็เตียวไปกิ๋นไปอู้ไป นี่เปิ้นฮ้องบ่ายข้าว ส่วนโง่ข้าวนี่ก็คือข้าวเป๋นก้อน อย่างตี้บ่ายตะเกีย เนี่ย คนเมืองเฮาเนี่ย เปิ้นจ้างกิ๋น นี่ กิ๋นแล้วมันอิ่ม กิ๋นแล้วมันสบาย อิ่มต๊องแล้วก็บ่เดือดฮ้อนแล้ว แต่บ่าเดี่ยวนี้บ่าอั้น บ่ายข้าวก็บ่กิ๋น ข้าวโง่ก็บ่กิ๋น ต้องไปกิ๋นอาหารปุ้นต๋ามร้าน ต้องไปกิ๋นอาหารตี้มันเป๋นต๋ามเทรนด์ก่อน แล้วเงินคำกำแก้วมันก็ลำบากบ่าเดี่ยวนี้นะ บ่ใจ้ว่าจะเซาะหาได้ง่ายๆ อาตมาภาพเป๋นตุ๊เจ้านี่ฮู้หมด ศรัทธาญาติโยมตังหลาย ตะกี้ก็ก่ำลังไปประชาสัมพันธ์เสียงต๋ามสายของหมู่บ้าน รายรับรายจ่ายตี้ได้จัดงานผ่านไปเนี่ย อาตมาภาพเป๋นเจ้าอาวาสมานี่ จัดก๋านจัดงานวัดบ่เกยเก็บหลังคาเรือนเนาะ ก๋านฮอมบุญก็เป๋นไปต๋ามเจตนาศรัทธา เฮาฮู้ เฮาฮู้ว่า หอ คุณย่าแสนดีบ่ายข้าวใส่ข้าว ใส่ไข่ต้ม เอ๊ะ เอาล่ะ อ๋อ ได้พกน้ำไปเน่อ คุณย่าแสนดีเน่อ ใผบ่ายข้าว ข้าวต้มกับแคบหมูกั๋นนี่ จะเป๋นได้พกน้ำ จะไปอยู่ไก๋น้ำ เอา ถ้ามันได้แก๊นมา มันตึงต๋าปูดต๋าแมนบ่เนาะ เขาว่าซ้ำไข่ต้มที่มันฝืดย่า มันได้กระโดดเอาไข่ลงนี่เนาะ เนี่ย บ่ายข้าวกับไข่ต้ม อันเนี้ย ในภาวะก๋ารปัจจุบันนี่นะ ใผบ่ฮู้กับใผ บางคนก็มาบอกว่า โอ้ อาชีพตุ๊เจ้าเนี่ยรวยละ บ้านก็บ่ต้องเจ้า ข้าวก็บ่ต้องซื้อ อันนี้มันเป๋นความจริงเน่อ บางวัดนี่จ่ายก้าไฟคนเดียว จ่ายก้าข้าวคนเดียว อย่างวัดบ่ได้จ่ายก้าไฟก็จริง แต่จ่ายก้าข้าว ศรัทธาญาติโยมตังหลาย กับข้าวกับป๋า ได้เซาะมาเนาะ อาหารเจ๊า อาหารเพลเนี่ย เพราะว่าพระเถรเณรเจ้าอยู่หลาย ฉะนั้น ณ ภาวะก๋ารปัจจุบันนี้ อันใดตี้มันประหยัดได้ประหยัด สู้ข้าวยัดใส่ป๋าแห้ง เอาโต๊ะ อันนี้ก็เคี้ยวดีพ่องเน่อ กิ๋นข้าวกับป๋าแห้งนี่นะ ป๋าแห้งว่าป๋าบ้วง ถ้าป๋าบ้วงป๋าเก็มนี่ลำก่ะ อันถ้าป๋าแห้งแต๊ก็มาท่าก่ะหา กิ๋นไปก็จะปวดหงิบไปก่ะต๋า แล้วแต่เปิ้นมักเนาะ คุณโยมสุดารัตน์ เจือจาน สาธุ ก็แชร์ไปให้โยมสุภัทราด้วยนะ ไม่เห็นเข้ารายการวันนี้ อันเนี้ย มันมีกำกลอนสอนใจ๋คนสมัยบ่าเดี่ยว อันนี้เจาะกลอนสอนใจ๋คนสมัยบ่าเดี่ยว เปิ้นบอกว่าไง ยามมีเงินก็ใช้อย่างประหยัด ยามติดขัดบาทเดียวมันก็มีก้า หันไปไหนไม่มีใครให้พึ่งพา อย่าคิดว่าวันนี้เรามีเงิน แล้วก็สอนใจ๋คนปัจจุบันเนี่ย โอ้ แต่ก่อนเนี่ยอาตมาภาพเป๋นละอ่อน หื้อเปิ้นหื้อท่องกลอนเนี่ย มีสลึงพึงบรรจบให้ครบบาท อย่าให้ขาดสิ่งของต้องประสงค์ เนี่ย ใผได้ท่องพ่อง จงมักน้อยกิ๋นน้อยค่อยบรรจง อย่าจ่ายลงให้มากจะยากนาน สมัยอยู่ ป.4 ป.5 ป.6 อะ วิชาภาษาไทย ครูเปิ้นสอน ครูต้อย น้องปี้กุ้งกัลยาเนาะ จ๋ำได้ก่อ ครูต้อยอะ เปิ้นตึงอู้เป๋นของสุนทรภู่ มีสลึงพึงบรรจบให้ครบบาทเนี่ย อย่าให้ขาดสิ่งของต้องประสงค์ จงมักน้อยกิ๋นน้อยค่อยบรรจง อย่าจ่ายลงให้มากจะยากนาน แต่คนบ่าเดี่ยวแล้วหันจะเรียนบ่ใค่เอา ยิ่งเหรียญบาทซ้ำหาอย่าประมาทลาสา แต่ก่อนนี่นะ เหรียญดำบ่าดำเดี๋ยวนี้สุมาเต๊อะ บ่ใจ้ว่าจะอั้นจะอี้เนาะ ถ้าปะเหรียญดำ ศรัทธามีวิธีก๋านอย่างใดขัดเหรียญออก ผ่อแล้วจะเหมือนอาตมาภาพก่อ วิธีก๋านขัดเหรียญนะ แต่วิธีก๋านอาตมาภาพนี่ต้องสุมานะ อาตมาภาพจะไว่เหรียญเหียก่อน ก่อนตี้จะขัดเหรียญ ถ้าปะเหรียญดำ เหรียญมันเป๋นคราบออก ศรัทธามีวิธีก๋านขัดเหรียญดำจาใด แต่ของอาตมาภาพนี่ต้องสุมาไว่เหรียญเหียก่อน เพราะว่าเป๋นฮูปพระเจ้าอยู่หัวมีหั้นเนาะ แล้วก็ขัดไป เนี่ย ได้บาทนึ่งก็ดีใจ๋ละ ดำก็ไปขัดเหีย เนาะ เอาไปซื้อหยังได้หลายอย่างลู สมัยก่อนนะ อันเงินทองไม่ได้เป็นพี่น้องใคร อี้หยา มีเก็บไว้ใช้ประหยัดหัดรักษา หากมีเงินคุณจะเป็นหยัง เป็นเตวดา บ่มีมาแม้แต่หมาบ่มามองนะ ฉะนั้นคนเฮาในภาวะ มะปัจจุบันเนี่ย บ่ต้องอู้เถิงแต่ก่อนละ เพราะว่าแต่ก่อนนี่มีความสุขโดยบ่ต้องใจ๊จ่ายอะหยังนัก มีความสุขอยู่ฮ่มไม้ชายคาห้างต้ง ปุ้นก๋างต้ง อยู่อะหยังก็กิ๋นได้ ใบ้ข้าว ข้าวโง่กิ๋นได้หมด แต่คนบ่าเดี่ยวนี้ ทุกสิ่งทุกอย่างนี้ต้องเป๋นไปต๋ามเทรนด์ เฮามาสังเกตละอ่อนบ่าเดี่ยว จะเป๋นอย่างอาตมาภาพว่าเนี่ย เงินเหรียญเงินบาทเขาบ่ใค่ใจ๊ใค่จ่ายกั๋นละ ขนาดเซเว่นเปิ้นทอนมาเหรียญ 50 สตางค์ เหรียญอะหยังนี่นะ บางคนออกมานะ เอาขว้างตวยใบเสร็จนะเหีย เอาขว้างตวยใบเสร็จเหีย โอ้ อาตมาภาพนี่เก็บหมด ศรัทธาญาติโยมตังหลาย บ่มีจ้องใจ๊ก็เก็บไว้หั้นเต๊อะ คนสมัยแต่ก่อนเปิ้นเอาเป๋นแหวน ใผใส่แหวนเหรียญ พ่องออสมัยแต่ก่อนนะ แม่อุ๊ยอาตมาภาพคนนึ่งละ ตี้ว่าใส่แหวนเหรียญนี่นะ เปิ้นเอาเหรียญเนี่ยเอาไปตี๋เป๋นวงแล้วเอามาใส่ เพราะว่าคำสมัยแต่ก่อนมันถูกก็จริง แต่ว่าคนบ่ก็บ่ใจ้ว่ามีสตางค์ซื้อกู้คนเหมือนบ่าเดี่ยว บ่าเดี่ยวนี่มันแปงอะ เฮาก็ยังมีสตางค์เต๊อะ อย่า แต่ก่อนก็อย่างเดียวกั๋นนั่นนะ เนาะ ก็เลยเอาเงิน เอาอันเหรียญ 50 สตางค์กา อันเนี้ยเอาไปตี๋ มันใหญ่หน่อย เอาไปตี๋แล้วเอามาเป๋นวง แล้วเอามาใส่ เปิ้นฮ้องว่าแหวนเหรียญ มันก็เหมือนคำเหมือนกั๋นนะ เหมือนคำเส้าๆ หน่อย เอาไปขัดหื้อมันวาวก็พอเชิดหน้าชูต๋าได้อยู่ ปี้อ๋องสุขิตครับ ขัดกับทราย แต่ว่าใจ๊ส่วนใดขัดเนี่ย เฮาบ่ว่าเนาะ ปี้อ๋องเนาะ แม่กันทร จันทร์ศิลา วันนั้นวันงานได้ปะกั๋นนะ แม่กันทร จันทร์ศิลาเนาะ ได้ไปโรงเรียนวัน 25 ตัง โอ้ สมัยนั้นแล้วกั๋นเนาะ สมัยจอมพล ป. พิบูลสงครามแล้วก่ะ ได้ไปโรงเรียนวัน 25 ตัง นี่นะ ละอ่อนบ่าเดี่ยวนี้วัน 25 ตังก็บ่ได้ มันวิวัฒนาการมันเปลี่ยน สามเณรวัดอาตมาภาพวัน 40 บาทกั๋นนะ วัน 40 บาทเปิ้นเลี้ยง ถามว่าเปิ้นเลี้ยงอิ่มก่อ มันก็บ่อิ่ม เพราะว่าเลี้ยงคนนัก อย่างว่าเปิ้นเลี้ยงแก๋งเขียวหวานก้าอี้นี่ มันก็จะมีก้าน้ำกับมะเขือไปเป๋นส่วนใหญ่ 80% จิ๊นมี 20% อย่าง มันก็ธรรมดานะ เหมือนเฮาไปเยียะเลี้ยงหั้นเลี้ยงนี่นะ มันก็ต้องอาศัยปริมาณ ก็จะเอาสตางค์ส่วนเนี้ยไปซื้อกิ๋นซื้อต่อ หื้อมันอิ่มต๊อง หื้อมันป๊นคาบป๊นวัน ฉะนั้น อาตมาภาพก็เลยมีก๋านตั้งปณิธานว่า เวลามีก๋านมีงานนี่นะ เฮาก็บ่เก็บอะ ใผจะทำบุญก็ต๋ามเจตนา เปิ้นมีก๋ำลังเปิ้นก็ทำบุญ อย่างศรัทธาเฮาต้านตังหลาย อาตมาภาพบอกบุญไป หลายคนสาธุอนุโมทนา หลายๆ คนเปิ้นก็ฮอมบุญ อาตมาภาพก็อนุโมทนาหมดอะ เนี่ย มันม่วน มันม่วนมันงัน ทำบุญก็ทำหื้อม่วน อยู่ก็อยู่หื้อม่วน มีความสุขอยู่ในภาวะก๋ารปัจจุบัน ฉะนั้น อาตมาภาพก็เลยเอาสิ่งต่างๆ สิ่งละอันพันละน้อยเนี่ย เอามาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟังว่า โอ้ สมัยแต่ก่อนกับสมัยบ่าเดี่ยวนี่มันเปลี่ยนไป สมัยแต่ก่อนเปิ้นมีความสุขต๋ามต๊องไฮ่ไปนา มีความสุขต๋ามอัตภาพ มีข้าวกิ๋นข้าว มีหน่วยไม้กิ๋นหน่วยไม้ บ่ใจ้เรื่องมาก บ่ใจ้ตุ๊กอะหยังบ่าเดี่ยว บ่าเดี่ยวนี้ไปแถวกาดก็ยังบ่ฮู้จะเอาหยังมากิ๋นมาด้อยเตื้อ เนาะ บางทีจะเอาอย่างนั้นมากิ๋น อันนั้นก็บ่กิ๋น วันนี้จะเยียะนี่ก็นี่ก็บ่กิ๋น หันบ่ เออ มันก็เป๋นจะนี่ไปเนาะ แล้วก็ถ้าเฮาใจ๊เงินเหียกู้วันกู้วันนี่มันก็หมดได้นะ แล้วเงินบ่าเดี่ยวมันบ่ใจ้เซาะได้ง่ายๆ อย่างว่านั้นนะ มันบ่ใจ้หลุดออกมาอย่างต้นไม้ต้นตอก มันบ่ใจ้ผุดออกมาอย่างเก๊าบงเก๊าซาง แตงหน่อออกดิน ฉะนั้นเฮาก็ต้องประหยัด อะไรตี้ประหยัดได้ประหยัด อาตมาภาพบอกหื้อเณรนะ ใจ๊สตางค์เหรียญนะ บ่ต้องอะไรหาสตางค์ใบ มีสตางค์เหรียญ ใจ๊สตางค์เหรียญ นี่ เหรียญ 10 ตี้เปิ้นเอามาตานนี่นะ อาตมาภาพเก็บแพ็คใส่ถุง 40 บาท เหรียญ 10 หมดใจ๊เหรียญ 5 เหรียญ 5 หมดใจ๊เหรียญบาท เหรียญบาทหมดก็หมดอะเนาะ ไม่ หลายๆ คนถ้ายังเอาสตางค์ใบจ่ายก็ขนาดสตางค์เหรียญเนี่ยหมดนะ ใบจะไปเหลืออะไรอ่ะ อันเนี้ยก็เลยอู้หื้อศรัทธาญาติโยม บางทีบางครั้งเฮาก็สะท้อนความจริงในภาวะก๋ารปัจจุบันว่า เออ เฮาก็ต้องประหยัดมัธยัสถ์เนาะ เฮาก็ต้องมีก๋านตี้จะเก็บไว้เผื่ออนาคตก๋าล เพราะว่าจีวิตเฮาอนาคตก๋าลเฮาบ่ฮู้นี่มันจะเป๋นอย่างใดอะ มีใผฮู้พ่อง ขนาดคนจะถูกหวยเปิ้นก็ยังบ่ฮู้เลย เปิ้นจะถูกหวยอะ หลายๆ คนนี่กะเนาะ เนาะ เน้น เน้น งวดนี้มันตึงบ่พลาด ปะโต้ สตางค์แบงก์ปันอยู่ฮิมฮูดังนี่อี้ สุดท้ายซวาดออกไปเหีย วิดไปแต้ม ปะโต้ เอาหวยตุ๊บเข้าเก๊าเสาปู้น เออ แหมน้อยเดียวบ่ดายอี้เนาะ อันนี้เปิ้นฮ้องว่ามันบ่แน่บ่นอน ฉะนั้นสิ่งตี้แน่ๆ สิ่งตี้นอนๆ นั่นก็คือก๋านประหยัดมัธยัสถ์ ก๋านฮู้จักคุณค่าของเงิน และก็ก๋านใจ๊จ่ายเงินหื้อมันเกิดประโยชน์อย่างสูงสุด บ่ใจ้ว่าขี้จิ๊จ๋น โอ้ เป๋นด้องเป๋นผอมนี่ก็บ่ใจ้นะ สตางค์มีก๋องโก๊ะก๋องกด อันนั้นก็มากิ๋นกั๋วเสี้ยง อันนี้ก็มากิ๋นกั๋วเสี้ยง เป๋นด้องเป๋นผอม เป๋นโรคขาดสารอาหารไปเหีย อันนี้ก็ค่ำเขตั๋วเก่าแหมเนาะ กิ๋นหื้อปอต๊อง ย่องหื้อปอตั๋ว น้ำเปียงใด ดอกบัวเปียงอั้น เหมือนนกกระเต็นปีกบางหางสั้น หากิ๋นตังวันต๋ามน้ำ กาว่าบุญเฮามี จะต๋ามันตึงจ้วยก๊ำ ย่อมมีวันนึ่งเป๋นดี เฮาบ่ต้องไปทำใจ๋หื้อมันหม่นหมองสี ถ้าหากว่าเฮาทำดี มันก็ตึงดีปายหน้า ศรัทธาญาติโยม ต้านสาธุชนตังหลาย อู้กั๋นนัวใค่หัวกั๋นม่วนเนาะ เดี๋ยวอาจจะมี ต่อไปนี้อาตมาภาพก็จะฝึกเนาะ ตุ๊เจ้าพระเณรในวัดเนี่ย เปิ้นได้มาอู้มาจ๋า ได้มาทักทาย อู้ธรรมะประจ๋ำวัน คนละนึ่งข้อเองเนาะ ฝึกหื้อเขาได้เป๋นนักปาฐกถา อาตมาภาพจ้างคนเดียว อิดคนเดียว ศรัทธาญาติโยม เออ ฉะนั้นของตี้ว่าเฮาได้คายออกหื้อเขา ได้สั่งได้สอนเขา มันก็จะเป๋นอาวุธ หรือว่ามันจะเป๋นความฮู้ติดตั๋วเขาไป เดี๋ยวบางวันก็จะเป๋นกำธรรมของสามเณรมาอู้สัก 5 นาที 10 นาทีเนาะ บางครั้งก็จะเป๋นกำผญาของปี้น้องชาติพันธุ์ไทยใหญ่ เพราะว่าเฮาอยู่ตวยกั๋นนี่หลากหลายชาติพันธุ์ ก็ได้เฮียนฮู้ไปตวยกั๋นนั่นแหละ ศรัทธาญาติโยมต้านตังหลายเนาะ บางทีบางครั้งอาจจะก้ายเสียงพระครูวิโรจน์แล้วก็ฮู้เนาะ ฟังเสียงน้อยๆ เสียงใสๆ ของสามเณรดีกว่า อาตมาภาพนี้นับวันนับอู้ไปเสียงนกกระปูดไปติ๊กๆ เดี๋ยวนี้ เออ เสียงนกกระปูดอะ แต่ก่อนนี่เป๋นนกเอี้ยงนกขุนทองเจื้อยแจ้ว อู้ไปอู้มาเสียงนกกระปูดไปติ๊กๆ ลุไปติ๊กๆ กระปูด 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 อันนี้ก็บอกกล่าวหื้อศรัทธาญาติโยมต้านตังหลายได้ฮับทราบเนาะ เอาละ เดี๋ยวอาตมาภาพมีศาสนกิจตี้จะต้องอยู่อู้อยู่จ๋ากับพระสงฆ์องค์สามเณรก่อน ก็จะขอนำรายการจากลากั๋นไปก่อนเนาะ โชคดีมีความสุขทุกๆ ท่าน บุญรักษา